พี่น้อง อู้ ตอนนี้ทองเป็นราคาจัง บาทละ 77,000 78,000 สิฮอด 80,000 แล้วพี่น้องเอ๋ย บัดนี้หิมน้ำโขงนะ หิมวังโขงจังหวัดเลย เขาเจ้าไปฮ่อนทองฮ่อนคำกันจังกอพี่น้อง โดยเฉพาะเขตอำเภอปากชม หน้าแล้งนี่ อุ้ย คนฮ่อนคำกันฮ่อนทองกัน ไล่ไปตั้งแต่บ้านหาดเบี้ย เพียความจริงทางเชียงคานก็มี ไล่ไปทั่วจนไปฮอดหาดคัมภีร์ทั่ว โดยเฉพาะทางหาดคัมภีร์ แต่ก่อนหาดคัมภีร์เนี่ยแถวนั้น ผู้เฒ่าบอกว่าเรียกว่าหาดคำมีนะ หาดคำมี เพราะไปฮ่อนคำแล้วมันมีคำ ว่าซั่นว่านั่นนะ ทองภาษาลาวโบราณ หรือภาษาเลยโบราณเรียกว่าคำ ฮ่อนคำมันมีคำ ไปฮ่อนแล้วมันได้คำ เขาเจ้าก็เลยว่าหาดคำมี ว่าซั่นว่านั่นนะ บัดนี้มันก็มีประวัติศาสตร์รุ่นใหม่เนาะ คนรุ่นใหม่ก็บอกว่า พระมาเฮ็ดคัมภีร์ตกอยู่แถวนั้น มันมีคัมภีร์หล่นอยู่หาดแถวนั้น ก็เลยเอิ้นว่าบ้านหาดคัมภีร์ ว่าซั่นว่า แต่อีกส่วนหนึ่งผู้เฒ่าเก่าๆ รุ่นเก่าเขาบอกว่าฮี่กอ ว่าไปฮ่อนคำแล้วมันมีคำ ก็เลยเอิ้นว่าบ้านหาดคำมี ว่าซั่นว่า ตอนนี้ฮ่อนกันจังพี่น้อง แล้วก็ได้กอเขาเจ้าไปเฮ็ดข่าวออกข่าวหลายช่อง ช่องสาม ช่องโหนกระแส ช่องนั้นช่องนี้ โอ้ ทำข่าวว่าทางจังหวัดเลยบ้านเฮาฮ่อนคำ ตัวฮ่อนนะเอิ้นว่าปาง เอาปางไปฮ่อนคำนะ ฮ่อนได้อีหลีกอพี่น้องเอ๋ย โอ้ บาทละ 70,000 ปลาย จะ 80,000 แล้วเนาะ ได้แค่น้อยเดียวก็ได้เป็นหลายพันแล้วเด้ ว้าย ไปกางจ้องกางห่ม ซักห่มแล้วก็ฮ่อนเอาจริงเอาจังเนี่ยพี่น้อง ไปฮ่อนเด้อ ผู้ใดว่างไปฮ่อนคำนำกันเด้อ ไปฮ่อนทองนำกัน อยู่อำเภอปากชม ว่างๆ ก็สิไปฮ่อนนำอยู่ หาได้ก้อนบักใหญ่ โอ้ คันได้ก้อนส่ำกำปั้นนี่ก็สิรวยอย่างตายเนาะ แต่เขาเจ้าบ่ได้หลายเด้ ได้ส่ำนี่ล่ะ ส่ำขี้ตาแมวนี่ล่ะ เขาเจ้าก็รวมกัน รวมกัน บางคนก็เอาปลาหลอดห่อไว้พี่น้องเอ๋ย มันเป็นก้อนอลอกอนะ นะ ลองไปเบิ่งในข่าวเด้อ ไปเบิ่งในข่าวเด้อ เขาเจ้าฮ่อนคำกัน อยู่แถวน้ำโขงจังหวัดเลยบ้านเฮานี่ล่ะ นั่นนะ นั่นนะ เสียงอึ่งขนเกล้าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ